우주야 갈비 먹어도 돼. 먹어. 잘못 보고 있네. 예. 눈치껏 제대로 봐봐. 아 역시 김훈 선생님. 역시 물 좀 아시는군요 선생님. 진짜 감동받았습니다. 이렇게 안경을 안 써서 내가 안경을 거꾸로 쓴 것도 있는데. 내가 굵게. 우리 이끼다가 이거 나중에 네가 젓가락으로 딱 집었을 때 이걸로 싹 세면해야 될 것 같아. 왜? 넌 이미 죽였어. 코가 높았을 거야. 아픈데? 고통을 이거 있어. 감사합니다. 내가 먹게. 너 먹으면 안 돼. 너 이제 너 다 먹었다 했으니까 너 한점 먹을 때가 하고 우리 집에. 너 뭐야? 우와. 맛이야? 간지러워. 에이. 아 에이. 과습이. 과즙? 아 이겼지. 야 이게 어디 따왔어 얘. 방금 손을 계속 빼고 있었으면 죽을 뻔. 아까비. 하 분노 지진우 청하의 신석기에 그걸 하야지. 신석기 채찌비티. 자 오늘 먹어볼게. 형 진짜 몰라? 그 뭐지? 뭐라고 뭐지? 그 지지는 거 있잖아. 그거 뭐지? 조선 때 조선의 챗GPT라고. 글자가. 아 이거 좀 치워봐. 뒤질라 하네. 일부러 도우 뿌리는 거 봐봐. 마이어를 줘. 내가 인정이 아니고. 너가 가자. 챗GPT is also a. 야. 드십시오 개감. 애가 배가 있느냐? 예. 가져가 이런 거. 한일 좀 가져가세요. 대감 비주. 요리야. 네네. 딱처럼 알겠습니다. 대감님 이거 제가 먹겠습니다. 개 맛있어 보이는군요. 어린제가 아니고 개 맛있어 보입니다. 너무 있어. 제가 맛있게 구워드리겠습니다. 빼줘. 아니 중앙에 서겠다. 내 밥벌레 재밌대. 근데 너 이거는 너무 뭐죠? 아 시라프냐 시라프. 야야야. 진짜 흔들렸잖아. 야 어디? 아 흔들지 말라고. 오이. 몇 번째네 타이밍. 개소리야? 이거 안 줘. 꺼졌을래 진짜? 이 자리에서 꺼졌어. 그냥 가져가서 깜짝놀라. 우주 이거 안 먹어 이거. 먹어. 아 매워. 처음 본 적이 없는데. 방금까지 계속 찍어 먹고 있으니까.
잠깐만. 왜? 지금 먹고 싶으면 지금 손으로 잡았어 먹어. 빨리빨리. 됐어. 그걸 어떻게 잡는? 재은아, 예. 고기를 구경하옵니다. 내놓으십시오. 아니, 뭐 일모야 돼요. 내놔요. 손으로 먹으라. 그냥 먹으면 좀 볼까? 아니, 파먹어? 퀴드 시던가. 나는 이런 걸로 먹으라. 야. 알겠어. 먹으시면 손으로 가져가봐. 내 건데 뭐 손으로 알겠어. 재미가. 까비 뜨는 줘서. 거내 걸 뱉기다. 너 저작권으로 신고. 미안. 아 미안해. 미안하다고. 빨리 먹는 거 같으면 장난치냐? 아니, 지울까? 왜 나한테만 그러냐고. 넌 아, 진짜 내가. 너 고기 안 먹어. 아는 대로 불어. 기다려봐, 내가 직을 만들어 놓을 테니까. 오늘 이거 진짜 존나 뜨거. 아빠는 뒤진다니까. 조선 아는 대로 불어. 이 지글에 지져지기 싫어. 예전에 당신은 5만 원 세리였습니다. 봤어? 먹고 싶은 의지. 우리 사이가 먹고 싶은 의지 너무 세가지고 이쁠 것 같아. 그냥 떨어져. 손이 안 가고. 저게 다 먹은 거라고? 이렇게 펴서 막 아니 왜요? 이스크냥. 자, 드세요. 자, 드실게요. 저 말고. 드세요. 고기 위치가 바뀌는 거 빼고는 전혀. 라이어. 오, 봤어요? 세력 진짜 압박도 있고. 이집 못다 뺀 거야? 미친놈이네. 그러니까 이거 그럴 때 우리한테 이렇게 장난치고 싶어. 왜 고기가 남아있었잖아. 먹어. 내가 너는 압수야 이 새끼야. 아 뭐야? 그만해. 오, 우리 일상을 찍어서 유튜브한테 올리는 거 아니야? 우리 일상을 올려야지. 부끄러워. 절대 유튜브라고 잘 보일 생각하지 마. 부러워서 그래. 맞아. 아빠는 유튜브를 안 할 때도 우리 이런 짓을 하면 바보니. 한번니까 수고가 가야지.